అందరికీ వెల్కమ్ టు హోమ్ ప్లేట్ డిలైట్స్. మీరు ఈ ఛానల్కి కొత్తగా వచ్చింటే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇలా రోజు నేను చెప్తా, బట్ ఎవ్వరు సబ్స్క్రైబ్ చేయడం లేదు. మీకు రెసిపీస్ నచ్చడం లేదా? బట్ ఎనీహౌ మీరు ట్రై చేస్తేనే కదా తెలిసేది. నేను నా సైడ్ నుండి అయితే కంప్లీట్ డిఫరెంట్ రెసిపీస్ పోస్ట్ చేస్తున్నాను, మీకు ఏ ఛానల్లో కనిపించవు. ఒకసారి పంకిన్తో ఈ రెసిపీని ట్రై చేయండి. పంకిన్ తినడానికి చాలామంది ఇష్టపడరు, బట్ ఒకసారి నేను చెప్పినట్టు చేసి చూడండి. ఆ రోజు ప్లేట్ మొత్తం ఖాళీ అయిపోతుంది, మళ్ళీ స్పెషల్గా వాష్ చేయాల్సిన పనే ఉండదు. అయితే ఈరోజు పంకిన్ టామరిన్ రసవాలా చేసుకుందామా? ఇందులో టామరిన్ పులుపు పంకిన్తో కలిసి ఒక గజబ్ టేస్ట్ని ఇస్తాయి. అయితే స్టార్ట్ చేద్దామా? వంటకు ముందు ఒకసారి ఇంగ్రీడియంట్స్ చూద్దాం. ముందుగా పంకిన్, టామరిన్ పల్ప్, తూర్ దాల్, స్మాల్ ఆనియన్స్, గ్రీన్ చిల్లీస్, జాగరీ కంప్లీట్లీ ఆప్షనల్ అండి. దీన్ని బ్యాలెన్స్ అంటే పులుపును బ్యాలెన్స్ చేయడానికి మాత్రమే యూజ్ చేస్తాం. మస్టర్డ్ సీడ్స్, క్యూమిన్ సీడ్స్, కర్రీ లీవ్స్, టర్మరిక్ పౌడర్, రెడ్ చిల్లీ పౌడర్, ఫెనిగ్రీ పౌడర్, ఫ్రెష్లీ గ్రేటెడ్ కోకోనట్. ఇది కంప్లీట్గా ఆప్షనల్ అండి, ఇది రిచ్నెస్ కోసం యాడ్ చేస్తాం మనం. ఆయిల్, సాల్ట్, వాటర్. ఇప్పుడు ప్రాసెస్ ఏంటో చూద్దాం. మొదటిగా ప్యాన్లో ఆయిల్ వేసుకొని మస్టర్డ్, క్యూమిన్, కర్రీ లీవ్స్ వేసి కొంచెం ఫ్రై అయ్యే వరకు ఉంచండి. అరోమా వచ్చాక ఆనియన్స్, చిల్లీస్ యాడ్ చేయండి. ఆనియన్ సాఫ్ట్ అయ్యే వరకు కుక్ చేయండి. తర్వాత పంకిను, టర్మరిక్, సాల్ట్ వేసి 2 నిమిషాలు ఫ్రై చేయండి. ఇప్పుడు మ్యాజిక్ స్టార్ట్ అవుతుంది. టామరిన్ పల్ప్, తూర్ దాల్ యాడ్ చేయండి. ఒక మంచి స్టిర్ ఇవ్వండి. రెడ్ చిల్లీ పౌడర్, ఫెనిగ్రీ పౌడర్, కొంచెం జాగరీ వేయాలి. ఇది పర్ఫెక్ట్ బ్యాలెన్స్ ఇస్తుంది. కవర్ పెట్టి 10 మినిట్స్ లో గ్యాస్ మీద కుక్ చేయండి. అప్పుడు ఫ్లేవర్స్ సూపర్గా కలుస్తాయి. పంకిన్ సాఫ్ట్గా అయ్యాక లాస్ట్లో ఫ్రెష్ గ్రేటెడ్ కోకోనట్ వేసి ఒక 2 మినిట్స్ కుక్ చేసి ఫ్రెష్ కొరియాండర్తో గార్నిష్ చేయండి. ఆహా, ఆ స్మెల్ చూడండి ఎంత టెంప్టింగ్గా ఉంటుంది. బిర్యానీకి ఆల్టర్నేటివ్ కాదు, కానీ రైస్తో ఈ రసవలా పడితే ఫుల్ మీల్స్ అనిపిస్తాయి. ఎంజాయ్ చేయండి. కమెంట్లో మీకు ఎలా నచ్చిందో చెప్పండి. ఫర్ మోర్ రెసిపీస్ స్టే ట్యూన్ టు హోమ్ ప్లేట్ డిలైట్స్. బై, టేక్ కేర్.